古早有一个神秘的神殿，内底有足珍贵的宝藏。听讲有一位智慧之神伫咧遐镇守，足济人拢无法度通过伊的考验，空手而回。到底这个非常了不起的人，何时才会出现呢？阿雄，行行行，阿雄行，阿雄紧行啦，紧行啦，较紧嘞，较紧嘞。嘿，阿雄，你较知影今仔日欲创啥？今仔欲来提宝藏啊！提宝藏，哎，拄才提宝藏，阁想欲创啥无？耍游戏。耍游戏哦，啊，恁朋友拢足会讲台语是无？对啊。好，啊，煞啦，我欲来欢迎我的好朋友哦，赵梦神来啊！守护宝藏是我赵梦神，欲开智慧，爱揣智慧之神。囡仔兄，也阁有队长，恁好。啊，看著恁遮尔欢喜哦，我就想著这摆疫情哦，有够严重的。这疫情哦，严重到逐家出去外口拢爱挂这个喙罨。小朋友，平常时啊，你的生活当中，你咧挂这个喙罨，你有感觉啥物无方便，抑是无爽快的时阵？有，我挂喙罨的时阵，边仔彼条线拢会予弟弟，啊咧相拍的时阵拢会予弟弟扭掉。啊，你会相拍？弟弟相拍掉。你都莫冤家啦，大家爱和平相处。好，来无？啊，好好斗阵，好无？好啦好啦。后一位。爱开钱买。你讲喙罨无方便的所在，就是开钱买。哦，我送你，阮兜有足济喙罨。伊应该的意思是吼，这个喙罨嘛，爱直直换，爱开钱足伤重的啦，无方便啦。哦，原来是这个意思。阮兜有足济喙罨，我送你。啊，阁来。就是喙罨用久啊，常常会歹去，啊就爱换新的。臭，你是用偌久一个喙罨？彼拢用偌久？嗯，差不多上课完再换一个吧。嘿啊，一工爱换一个咧。对啊，一工。你要予我保护一下哈。啊，阁来。哈哈下课的时阵，都会流汗了，了就会无爽快，了伫咧喙罨内底就会。黏黏。黏黏。黏黏上上按呢。哦，当然咯，因为这个爱疫情的关系，挂这个喙罨保护家己，嘛爱保护别人。按呢小朋友，恁的台语拢讲甲真轮转，一定会提著宝藏。这摆提出恁的精神，也阁有气力，大声讲出恁的队名。阮是台语囡仔，冲冲冲，出发！欢迎光临。小朋友，来来来来来，你若是欲提宝藏吼，就爱请问这位啊。来来来，咱先徛一排按呢遮。哇。小朋友，你敢知影伊是啥？智慧之神。智慧之神。你好，你好，我拢足礼貌的。啊，智慧之神，你这摆是咧创啥？食青菜啊。食青菜。欲食无？这高丽菜啦。嘿啊，高丽菜啊。无啦，彼个赵梦神哦，讲爱加减加减食一寡青菜，按呢较会健康。啊，毋过我就肉路的啊，我就爱食肉的啊。袂用的，青菜加食一寡。我讲嘛是按呢啦。呀，你若讲甲我仝款嘛是肉路的哦。加食青菜有啥物好处无？伊个洗洗较好拔出来。重点，重点就是哦。会动啦，腹肚会痛。嘿，腹肚会动。啊，洗洗较好放出来，对毋对？虽然我无啥爱食，啊，毋过我嘛因为健康，啊有人提醒我，我就会食。加食青菜。啊，恁敢有啥物经验是恁无佮意做，啊大人叫你做，啊毋过其实对恁是有帮助的代志？我无爱困觉。你无爱困觉？困觉是按怎？因为阮拢足活泼的，根本无需要困觉。这是啥物？啊，你是按怎台语遮好啊？恁大家台语拢遮好。都一个共学团啊，阮都一个共学团啊。啥物团？共学团。共学团哦。共学团啊。哦，共学团哦。我感觉哦，你会使招你倒手边彼个朋友去参加。我会用参加你的共学团。哎呦喂，你敢有囝？我不敢。哎呦喂，你敢有囝？你莫跪落来啦！你你莫共我跪落来啦！我会当认认你做我的囝无？喂，我介意的。好，来来来，恁较冷静的，来到这个神殿，听的规矩是爱听我的吼。连咪共恁讲的时阵，爱尽量讲，好毋好？有信心无？有。来，准备接招，引来卡。台语上练转，咱仔顶的两个人爱形容𪜶看著的物件，做答的人爱讲出正确的答案。伫𪜶补落来进前，看舀著几题，就会当提著相对金箍箍，提出恁的勇气来过关啦！我真正是头一摆拄著这尔爱开讲的小朋友，嘛真好，阮嘛足爱开讲的。你敢有有当时啊去阿爸阿母误会的时阵，还是讲，伊无了解你的想法？有当时就比如讲横，哦，我写横，毋是啦，是直啦，有的当时就按呢误，啊，就足乱的按呢。哦，写功课。写字。明明就是爱写横的，啊，你阁叫我写直的。直的，阁讲哦是横啦，毋是直啦哦。哦，真正关卡欲开始进行啊！恁爱尽量讲出对的答案，好毋好？好。加油哦，赢来噶！来，第一题。来。几个字？两个字。两个字。灶头较会用的。灶头较会用的两个字。灶手斗阵。喷啊。喷斗。喷。哎，对。水水水，来再来。一个字红色的，对。红色的以后，伫咧你身躯内底。啥？身躯内底。在身躯内底。火。火。是啊。几个字？两个字。早顿会食的，会到果子酱的。会到会到。小胖。哎，是。几个字？两个字。啥物物件？医生会予你食的。两个字。有啊有啊。厉害厉害。几个字？两个字。是一种心情。心情。欲考试的时阵。紧张。紧张。紧张。几个字？两个字。比走去你的身躯内底是你的，你的扫。你的扫，你的艰苦。被盗。哎呦，厉害哦！几个字？两个字。两个字。啥物物件佮啥物物件有关？哎，阁有关。啥？啊，讲著啊！讲著啊！来，另外一个，另外一几个。个字？两个字。你会当去彼个所在耍。你会使去彼个所在耍。内底有海鲜树。讲讲讲有有。讲对，猪牛龙嘿有。几个字？两个字。两个啥物物件？装咧厝内底。装咧厝内底。热天的时阵会用的。热天会用的两个字。你去。水哦。几个字？太厉害了，太厉害了。啥？啊，病院内底有的时阵，啊，予伊坐彼个物件去病院。会坐彼个物件去病院哦。救护车。救护车。几个字？两个字。病毒走走入去你的身体的时阵。啊，讲著病啊，讲著病啊。无无无。几个字？两个字。是啥？够欲跳过？袂晓会使跳过无？会使 pass 无紧。欲跳过无？困难哦。哦，水水。后壁加油。啥物物件？两个字。啥物物件？嘛是一种心情。啥物时阵会有的？真济人咧共你看的时阵。避暑。避暑。阁另外一种讲法。你会感觉按怎？哎，无啊，哎，彼来这边伤精彩，我拢无看到这边。啊，到底得著几题咧？现在噶。哇哇！我感觉这对囡仔兄来哦，其实免啥复习，因为表现得太好啊。就我破呢。破声吹一个啦。是啦，𪜶真配合，真配合得真好。咱来看觅啊，做伙复习一下。无讲著的是啥？也是一一无细字讲著悬这个字，就跳掉去。固定拢会去量的。体重啊，阁会量量体重佮量啥？对，啊就讲出来。来，咱看后一个，头先无细字讲著病。对。啊破病，通按怎讲？讲细菌。啊细菌，佮细菌真像。细菌走入去走入去身躯内。你就会按怎？破病。破病。好，来后一个，按怎念？新婚。证明你去学的物件。学生证的。学生证的。嘛一个身份的意思啊，就比如讲身份证啊。每一个人拢有一张证，是啥物证？啥物证？哦。啥物证？身份证。学生证。嘿，啊，阁有无？差不多啊，吼。差不多。啊，歹势啦，你上爱讲歹势啊，对无？叫你手走啊啦！啊，按呢歹势通按怎讲？我知影有一种形容的方式，就是你弄著人，你爱讲啥？哦，歹势歹势，歹势歹势。你弄著人时，哦，我足疼的。你按呢敢会用的，伊若是按呢讲，敢会用的。没，麦克会使，我足疼，我讲袂出来。来看觅恁著著几题？哇，这应该是目前著上济题的一届，吼，拢总著著9题，会当摕著一个金箍箍。真厉害！后一关哦，继续加油，好唔好？好。准备接招，停来噶。爱讲才会赢，三个人会一直刷位，轮著谁，谁就爱来回答。第一战是佮恁队长合作，看著的偌济就金箍箍通摕。第二战换恁爱佮我对决，若是赢我，嘛会当摕著金箍箍。准备接招啦！天生我欲请问一下，你平常时上下班拢坐啥物交通工具？上下班哦，我当时开车。开车。我当时骑奥多摆。骑奥多摆，哈？啊，那我袂使骑奥多摆。你这是有骑奥多摆？有啊有啊有啊，啊有当时坐捷运。捷运。嘿，对对对。啊，毋过我想欲请问一下，你对捷运敢有了解？捷运哦。是普通普通啊，淡薄了解。淡薄了解。你足了解，你欲共我考试是毋是？毋是毋是，其实我足了解的。啊是，你家己跳出来讲啊。你共我 Q 是无？哦，你足了解，伊足了解。哦，芦洲。芦洲。中和新路线。树林。树林，彼个淡水信义线。我想看觅阁欲考啥？西门，西门。班仔线佮上山新店线的交接处。哦，好啊，莫阁考啊，咱考阁继续。我先共你扣掉的。真正宁考不倒啊！按呢这摆欲来考啊。欲开始啊，看头前哦。正式的考验哦。好，扣掉的哦。题目听清楚。好。请讲出相对应的人体构造，直接看会著的。人体哦。还是直接看袂著的？停来噶。看会著的。看会著屁屁屁屁屁。对。看袂，我袂讲，看袂著的。心脏。哎，所以看会著的。看会著，喙喙喙。喙好。看袂著的。血管。血管对。看袂著的。看袂著，胃。胃对。看会著的。这个手指头啊。啊，手指头啊，好，手指头啊。看会著的。指甲。指甲对。指甲嘛是。看袂著的。骨头。哦对。看会著的。头。我的头啊，我的头。看袂著的。脑。大脑。看无啥会著的。心。心啊，对。看会著的。喙齿。哦，喙齿看会著，对对对，喙齿看会著。看袂著的。卵巢，卵巢，卵巢。卵巢好。看袂著的。看袂著的。应该阁有啊。无。沙头有啊。看，彼是你拄才是讲啥？我讲看袂著的啊。你是讲看袂著的哦，你看会著，你会看到。伊讲哪无，看佗位无讲著。看袂著的。啊，阁有肝嘛，肝看袂著。对对对对对。心又讲啊，胃。胃。啊皮。肠啊，13题嘛通啊摕著半个金箍箍。好，来换位。欲考恁的就是讲出苦佮茶的词，食苦。苦茶，啊，無是紅茶，這攏會用啊。好，準備好。那我這茶。來噶，苦。苦苦花。苦花。茶。茶米。茶米。苦。辛苦。茶。茶。红茶。红茶。苦。苦苦苦瓜面。苦瓜面。哈哈哈哈！苦。苦梗。苦。苦梗哦。苦梗。苦梗。哦，伊讲苦梗啦，苦梗。苦梗。苦梗。苦。搁啥物苦？苦。苦瓜水。哎，無無無無，你袂當袂亂來哦。無苦瓜水，下面我上網路查。還是菜瓜水哦。苦，搁啥物苦？苦。苦瓜水。哎，無無無無，你袂當袂亂來哦。無苦瓜水，下面我上網路查。還是菜瓜水哦。苦苦苦苦苦，贏贏。苦囥哎，苦囥真好。苦囥講過啊。苦薑。苦薑啊，啊茶咧茶咧茶咧，烏龍茶、紅茶、茶苦、茶苦、苦茶茶籽的，家家底哦变啊，摕去做以早古早。好。啊去做新闻对无？对啦。對對對。攏總兩茶會當摕著一个金箍箍。各上尾關，加油好唔好？好。來準備接招，起來噶。總共一句，兩個人共動物趕轉去𪜶的厝，另外兩位按題目造句。恁猛早趕起來進前，講著幾題，就會當摕著相對應的金箍箍。探險隊員，恁的跤手愛較猛哦。問恁哦，恁若是有一天因為恁的專長變真有名，有可能是啥？畫圖。畫圖。哦。啊，你較食畫的是啥？翁仔冊。畫翁仔冊。哦。足厲害呢。來，阿叔你咧？就是電動做甲足好耍的。哦，你感覺設計遊戲這個部分是你可能未來想欲做的專長就對。工程師啦。工程師啦。哎嘛就當電腦設計吼。阿定你咧？踢跤球。踢跤球哦。哦。我共你講，阮之前吼，阮兩人一隊，以後對面4、8個人，結果阿添共踢過啊。按呢哦。哇，這強哦！啊，咱這位阿雄，你想欲做啥？因為我是捷運迷，所以我也想欲駛捷運。哦，你想欲駛捷運哦？對。按呢，這擺欲開始進行啊！啊，上尾關啊！欲開始算啊！啊，上尾一个金箍箍提起來好無？好。好來，請一位。一位。一位一位。來，起來噶！開始，開始，開始，手手手手，愛較大力，較大力。加油一下，加油！啊，免傷激動。啊，較大力，手看。好好好，來。水道頭佮雷公，水道頭幾季雷公過來啊。好好好，會使會使會使。你個老爸歸雷公點啊？來，手較大力咧，較大力咧。阿雄，你愛屈落啦，你愛拍對下跤拍落啊。較大力，較大力。來，來，安怎？我跳遠以後就有大嫂啊！好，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 起來起來！好，起來啊！時分時間時間一分一秒足緊張的。好啊，好啊，好啊，來加油！加加加！加油！起來，起來！哦，我看到心臟不知欲發作啊！加油！加油！加油！你要自己來來哎呦，Micky，你講，Micky，Micky，莫做出來。來來來，因為我因為我想我到學校，所以我就一直去予老師罵。哦，對對對對。這足簡單的，這足簡單的。十秒。是。水道头佮雷公。水道头想彼雷公咧来，欲来啊！水道头开落，想彼雷公来啊！哦，就佮差不多，意思差不多。差不多吼。跳远，跳远，佮搝大索。搝大索。伊毋管是跳远抑是搝大索，拢真厉害。啊，是。因为按怎著？按怎？因为我毋知粪扫桶伫咧佗位，所以我都无法度去掷粪扫。哦。哎，所以这这乱糟糟。按呢厝的乱糟糟啦。爱爱清气对无？哎，爱清气，爱清气。爱清气。好，咱来看觅，恁拢总摕著三题，会当摕著一个金箍箍。哇！好啊，三个金箍箍拢予恁摕著啊，真厉害哦。啊，毋过敢摕著宝藏咧？引来噶。三届机会啊！三届机会，敢有可能无摕著？无可能啊！有可能啦！哎，啊，有可能啊，无可能。当然有可能。按呢，按呢是几趴的机会无摕著？十趴，10趴。10趴，明明就是25趴。我今日写你25，我都想奇怪。啊那，你感觉欲摕欲佗一个啦？佗一个动物？欲选佗一个动物？我，恁讨论一下，你想欲选佗一个动物？九号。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 好。有影。听到哦。好，第一个金箍箍九号。我看头前。敢恁敢有运气遮好，第一个就对。当然有可能。哎哎，较紧呢。当然有可能，机会几趴？对。2.5趴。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 第一个对的机会5趴，好，真谦虚啦吼。来，请起来。哇！颁奖！是啊！颁奖颁奖！哇！厉害啦！下面这就是咱的米角仔。好，来来，下来来下。哪遮准啦？哪厉害啦？有可能对。哦，第一个就对啊呢。啊，𪜶这摆摕著这迷你角仔是通啊斗啥的啊？这迷你角仔内底咧是这个罗马伫咧竞技场。罗马是伫咧意大利啊？对，意大利。意大利的，你有去过无？无，无去过。无啊，未来会使去看觅。啊，阁一个细包的，就是脚踏车。脚踏车。脚踏车。你会使骑脚踏车去意大利。意大利。按呢骑去啊？骑到一半坐飞机去。哦，真好呢。啊，林刚阁来算好无？好。啊，哦，阁较济台语好毋好？好。恁真正是非常了不起，欢喜。